పిల్లగాళ్ళను చూస్తుంటే వక్కి ఆడళ్ళ మగళ్ళ చూడే చూడు అక్క నాకేం తెలుస్తుంది అక్క ఇక్కడ లైసెన్స్ ఏంది 50 లక్షలు ఓ కుక్క వేయింది కుక్కలు కూడా ఓడవుతారా పోగా కాదే రైస్ కుక్కర్ ఎప్పుడన్నా నేను పెడుతున్నావు నాకు ఎరుకుంటుంది అది కొత్త కంపెనీ ఇక రైస్ కుక్కర్ వేయింది 2 మంచాలు వేయినాయి 50 లక్షలు వేయినాయి అంటే 50 లక్షలు వేయినాయి అంటే ఇక్కడ లేడీస్ అంటే ఆడీస్ అంటే లేడీస్ ఇక్కడ బిడ్డ ఉంటుంది అక్కడ ఇక్కడ చూడమంటావా చూడు ఇక్కడ చూడమంటావా చూడు అక్క 50 లక్షలు వచ్చే డబల్ కట్ బెడ్ మంచాలు వచ్చే 12 బోళ్ళు వచ్చే రైస్ కుక్కర్ వచ్చే అట్లా అంటే ఏమన్నట్టే మొగోళ్ళు అన్నట్ట ఇక్కడ మొగోళ్ళు ఓహో ఇక్కడ అన్న ఇక్కడ చెల్లె ఇక్కడ అన్న ఇక్కడ చెల్లె ఇక్కడ అన్న ఇక్కడ చెల్లె ఇక్కడ కొడుకు ఇక్కడ బిడ్డ ఈ పొడగానే ఎంతసేపు రాబడితే వాళ్ళకు కానీ పిల్లగాళ్ళు మంచి తేలు ఉన్నారు కానీ తానం చేయించి తల్లికిద్దాం మనకి ఎట్లయితే అట్లా సరే తానం పోయే అక్క ఎట్లయితే అట్లా అన్నారు 7 రాశులను ఆయిలాకు తక్కలాకు 7 నీళ్లు 5 నీళ్లు పట్టుకవచ్చి చాలారి బండల్లో నీళ్లు కాగబెట్టి ఆ తల్లిని కుకుండా పెట్టి ఆ తల్లికి తానం చేపిస్తున్నారు ఓ పెద్దలారు కన్న తల్లికి తానం చేపించిండ్రు 2 పిల్లలకు తానం చేపించిండ్రు అమ్మా దొరసారి నీ కొడుకు బిడ్డకు తానం చేపించినావు నీ కొడుకు బిడ్డకు తానం చేపించినావు సన్వాలు ఇచ్చి బంగారు తొట్టెలు పట్టి తొట్టెల్లో వండబెట్టి లాలిపాట పాట వాడుకో కన్న తల్లి అవి అమ్మవారు వాడ వెళ్ళనే అమ్మా అమ్మవారు వాడ వెళ్ళగా తల్లి నీలవాతికవ్వా కొడుకు బిడ్డ పుట్టినాక కొడుకునెత్తుకున్నదవ్వా బిడ్డనెత్తుకున్నది రావే నా బిడ్డ మీకల్లా ఎక్కువ నాకెవరున్నారు రారా నా కొడుక నీకల్లా ఎక్కువ నాకెవరున్నారా అని అక్కలాల నాకు కొడుకు పుట్టిందవ్వా నాకు బిడ్డ పుట్టింది నది కన్న పేరు వచ్చింది కొన్న పేరు వచ్చింది కన్నది కడుపు అయింది కట్టింది పట్ట అయింది కాళ్ళ మీద పడ్డది మైలు అయిందా అని అమ్మవారు వాడ వీళ్ళ నీలవాది దేవి సంబరపడుకుంటా సంతోషపడుకుంటా నా బిడ్డకు నేను లాలి పాట పాడుకుంటా నా కొడుకు నేను జోల పాట పాడుకుంటానా అని సంబరపడుకుంటా సంతోషపడుకుంటా లాలి పాటలు ఎట్లా పాడుతున్నది కానీ ఎట్లా వాడుతున్నది జోలాలి జోజో కన్న కొడుక జోలాలి జోజో నాకెవరున్నారు నాకల్లా ఎక్కువ మీకెవరున్నారా అని తల్లి బతిపాలు అయ్యా రామ ఇక పౌరన్న రామ
ఎత్తుకొని పచ్చి పాలు వస్తున్నది పౌరంగా ఎత్తున్నది ఉడుకు పాలు వస్తున్నది ఉగ్గురంగా ఎత్తున్నది పిల్లలు పెరగా పసిపాలు వసి పౌరంగా యాదంగా ఉడుకుపాలు వసి ఉగ్గురంగా యాదంగా 20 రోజుల పిల్లలు పెరుగుతున్నారే అమ్మా పిల్లలతో 21 రోజున్నది అమ్మవారు ఆడవిల్ల గడ్డలు నిలబడి మంచు లోపల ఏమనుకున్నది అబ్బా అబ్బాయి వల్ల ఈ రోజు లోపల నా ఇంటికి పట్టు బ్రాహ్మణులు వచ్చేదేముంది నా బిడ్డకు పేరు పెట్టేదేముంది నా కొడుకు నా బిడ్డకు నేనే పేరు పెట్టుకుంటానని అమ్మవారు ఆడవిల్ల సంబర పడుకుంటా సంతోష పడుకుంటానా ఇద్దరు పిల్లలు నేనే పేరు పెట్టుకుంటానని పుష్పరాజు దేవాన్ని కొడుకు బిడ్డకు పేరు పెట్టుకున్నదే బిడ్డకు పేరు పెట్టుకున్నది తప్పలు పడుతున్నది సంతోషపడుతున్నది కొడుకు బిడ్డలు పెంచి పెద్ద అయ్యంగా ఏడాది పిల్లలు ఏనాడు అవుతున్నదో ఏడాది పిల్లలు కావంగానే అమ్మవారు ఆడవిల్లగా తల్లి నీలవాది దేవి కొడుకును బిడ్డను దాదాది పనులు తీసుకుపోయింది తడిబిడ్డ స్నానాలు చేపిస్తున్నది కళ్ళకు కాటుగా పెట్టింది నోటి లోపల బాల డబ్బ పెట్టింది బంగారు తొట్టల్లో వండ పెట్టింది నా తల్లులాలా కొడుకును బిడ్డలు బంగారు తొట్టల్లో వండ పెట్టింది అమ్మా అమ్మవారు ఆడవిల్లగా తల్లి నీలవాది మంట లోపల ఏమనుకున్నది నా కొడుకైతే వండుకున్నదమ్మా నా బిడ్డ అయితే వండుకున్నది నా కొడుకు నా బిడ్డలైతే వరకల వెనుకవల వంట అన్న వినస్తానని గిరగిరా గిరగిరా వండరువులకు అయిందే అమ్మా గిరగిర గిరగిర వండరువులకు అయిందమ్మా బంగారు పల్లవు లోపల ఉడుకుడుకు అన్నం ఎత్తుకున్నది ఉడుకుడుకు అన్నం లోపల ఎల్లిపాయ కాలం ఎత్తుకున్నదవ్వా ఎల్లిపాయ కాలం తింటే నా బిడ్డకు నా కొడుకు కసుకడాన్ని పాలు పడతాయి వచ్చాని కొండంత వత్త పెట్టుకున్నది ఉడుకుడుకు అన్నం లోపల ఎల్లిపాయ కాలం ఎత్తుకొని వాటి మూడు అన్నాన్ని కలపబడి కల్లా 7,000 ఎవరు వస్తున్నారే అవ్వా గతల్లికి ఏమో పాతాలి అయ్యంగా గుత్తులకు తాలేసిగా తల్లి గుంతంగా 7,000 ఎవరు వచ్చి ఏమో పాతాలి అయ్యంగనవ్వా కన్న తల్లి నీలవాదికే అమ్మా జాలి గుండె తల్లు అంటున్నది గుండెలకు బిల్లు అంటున్నదవ్వా నల్ల గుండె వలిగిపోయి 4 భాగాలు కాబట్టినా ఓ భగవంతా నేనేడ పోవాలిరా అవ్వా నేనెందు పోవాలిరా అవ్వా నేను 100 రోజులు పుట్టలేదా నేను 100 రోజులు వెతకలేదా నేను వాళ్ళ పుట్టుక పుట్టి అవ్వా అవనే నేను సుఖపడ్డనే అవ్వా అవనే నేను వాయిపడ్డా కాపాడు పడ్డ గుళ్ళ లోపల అవ్వా నా బుద్ధి జ్ఞానం మెచ్చి వచ్చిన జంగవయ్యా కొడుకు పొలం బిడ్డ పొలం ఏనాడు ఓడి కట్టిందో కొడుకు బిడ్డ పొలం ఇయ్యంగా ఏమన్నాడవ్వా నాకు కొడుకు పుట్టినాక నాకు బిడ్డ పుట్టినాక ఆడాదికి నాడు ఆడాది నాడు నా ప్రాణం వెళ్ళిపోతున్నాను చెప్పలేడా అలనాడు
సంగమయ్య అన్న మాట ఈనాడు తప్పకపోయినా ఏడు ఏళ్ళ ఎవరల్లు వచ్చి పాతాలు అయ్యంగా తలికి తాలకుండా జల్లు అంటున్నదవ్వా ఆ గుళ్ళు బొగుళ్ళు అవుతున్నది దొంగలు దోచినట్టు అవుతున్నదవ్వా కోడి పిల్ల సందమోలే